আসসালামু আলাইকুম। গতকালকে আছিল আতিকুর রহমান শিপন মামুর বিয়া, আর আজকে অলিমা। তো আমরা বর্তমানে আছি পূর্ব ফটিকগুলিত। বর্তমানে শিপন মামুর বাড়িত যাইয়ার। ও দেখতা পাররা খুব সুন্দর একটা গেইট দিছইন। আইও। আর ইনো বাক্কা মরিচ পাতি লাগাইয়া পুরা খুব সুন্দর লাগের আসলে, যে সুন্দর করি সিস্টেম করছইন, খুব ভালা লাগের দেখিয়া। আর এই যে যেগুলা সাজাইছইন, আমরার মুরার বাজারর জহির বাবুর্চি ভাই, শাহজালাল ডেকোরেটার্স। আর ও ভাই তারা আছইন মনে হয় কামো, না নি? জি। এই কদিন থাকি চলের? 4 দিন ধরে চলে। কাম চলের। জি। আলহামদুলিল্লাহ, আজকে শেষের পর্যায়ে। আজকে শেষের পর্যায়ে। আজকে অলিমা চলের, এখন মামুর এনো ওখান তান শ্বশুর বাড়ি থাকি মানুষ আইরা, আর আমরারও দাওয়াত, আমরা আওয়া লাগছে পূর্ব ফটিকগুলিত। আর আপনারাও লাগলে আমরার শাহজালাল ডেকোরেটার্স মুরার বাজারর জহির ভাইরে নিতা পারইন। আর মামুর এনো একটু টিল্লাত বাড়ি, আসলে এমনে খুব নিরিবিলি পরিবেশ, খুব ভালা লাগে। আর শান্ত, যায় ঝামেলা কম। ওদের বিয়ার গাড়ি তো বেশিরভাগ আওয়া যাওয়া অইছে, আর তারপরে রাস্তাত একটু কাদা অই গেছে বেশি। আর আমরা এখন মামুর বাড়ির উদ্দেশ্যে রওনা। কিতা অবস্থা? কাম চলের? চলে। মামুর বাড়ি কদিন থাকি আছো? আজ 4 দিন ধরিয়া। শিবন মামু, আগো বা আগো। তো, জহির ভাই নানি? জি। চলের কাম নানি? কাম কাজ চলের। আজকে শেষ। জি, আজকে শেষ। তে তো আর বিকালে যাইবাগি লইয়া। তো আপনারা যারা লাগবো ডেকোরেটার্স, মুরার বাজার শাহজালাল ডেকোরেটার্স জহির ভাই। জি। খুব দক্ষ আর খুব ভালা মানুষও। আর একবারে সব কাজগুলা নিজে গুছাইয়া দেইন। হ্যাঁ, নিজ দায়িত্বে করাইন আমরা। আর নিজে থাকিয়া খুব সুন্দর করি ইয়ে করি দেইন। আমরা এগুলার বেশিরভাগ প্রোগ্রামও জহির ভাইয়ে করইন। আর খুব সুন্দর করি এগুলা সাজাইছইন। বহুত জাগা দেখতা পাররা ইনো। ওখান থাকি ধরিয়া। আও ভাই, আও। এখানে ধরি ধরি। আর মামু কানো বা? ও সাজাইছইন, সাজাইয়া আর বেটা, এখন ও বেটা দেখার সামনে বাত। আইও, আইও বা, আগো। বেটা দামান আজকে আরো সুন্দর অইয়া সাজ অইছে, মাশাআল্লাহ। গতকালকে আছিল এক গেটআপ মামাই, আজকে তো একটু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আইলাম মামু, কই রে বা? আসসালামু আলাইকুম মামা। আইও, ওখান তারা আরা। মাশাআল্লাহ, আমার মামু দেখিয়ার। আইও, আগো, আগো, তুলছি, আও, আগো, আগো। মামু কিতা রে বো? কিতা সাইদ? আসসালামু আলাইকুম। ভালা আছো নি? হ্যাঁ, কাউসার সাহেব, সব আইছইন একলগে। সব আইছইন। ওই গাড়ি দুইটা আইছে তারা। পরে। আপনার বিয়ের বাড়িতে আইছইন। আউকা, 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 অসুবিধা নেই। আলহামদুলিল্লাহ, আমরার খাওয়া দাওয়া শেষ। এরপরে বাবুর্চি ভাই তারা যেন রান্নার আয়োজন করছইন, ও জিনিসগুলা আপনারারে দেখাইলাম। তো চমৎকার রান্দা অইছে, খুব ভালা লাগছে, মজাও লাগছে খাইতে। আর জহির ভাইর যে স্টাফ আছইন, তারা ই কাজগুলা কররা। আমরা খাইয়া উইয়া লাস্টেদি তারারেও দেখাইলাম, দেখাইয়া কই আর আইও, আল্লাহ ভরসা। আর খুব সুন্দরভাবে কাজগুলা ইয়ে অইছে। তো আল্লাহ দাম্পত্য জীবন মামুর সুখে রাখউক্কা, শান্তিতে রাখউক্কা। আর এই পর্যন্ত আজকের ভিডিও। সবরে আল্লাহ ভালা রাখউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।